హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పాషా టైలర్స్. ఈరోజు వచ్చేది మనం ఒక స్పెషల్ విఐపిని కలవబోతున్నాం అనమాట. ఏంటంటే మన ఛానల్లో వచ్చేసి డైలీ ఒక వారానికి ఒక వీడియో పెడతా అని చెప్పే కదా మన సోషల్ సర్వీస్ గురించి. అయితే ఈరోజు అయితే ఒక పాపం ఒక ఆంటీ ఉంది, మనకు తెలిసిన ఆంటీ. పాపం వాళ్ళకి ఎవరు లేరండి, ఉన్న పిల్లలంతా పెళ్ళిళ్ళు చేసుకున్నారు, అంతా మ్యారేజ్ వెళ్ళిపోయారు. వాళ్ళకి ఒకసారి మనం కలిసి ఆమెకి ఏమేమి అవసరం ఉన్నాయో అవన్నీ కొన్ని చిన్న అవసరాలు అయితే తీర్దాం. ఇక కొడుకులు వాడు పట్టించుకోరు, అసలు ఎవరైనా రూపాయి కూడా పెట్టోళ్ళు లేరు. పని అన్నదానం చేస్తుంటే అన్నదానం పిల్లలు దక్కట్టు వాడు అత్తగారి బతుకుతారు. ఒక అబ్బాయి కానీ ఆయన జోలికే రాడు. ఇగో పెచ్చులు కూడా ఇళ్ళనే కిరాయికుంటుంది. బిస్మిల్లాహిర్రహమానిర్రహీం. ఈరోజు వచ్చేసి ఈ యొక్క చిన్న పని చేయడం కోసం మేము షాప్ దగ్గర నుంచి బయలుదేరామండి. ఇక్కడ నుంచి ఏంటంటే ఇప్పుడు ఆ యొక్క ఆంటీకి కొంచెం అందరూ ఉన్నారు కానీ కొంచెం ఏంటంటే దూరం అయ్యారనమాట. వాళ్ళ పరిస్థితులు బాగలేక అందరం దూరం అయిపోయారు. అయితే వీళ్ళకి ఇంట్లో వెళ్ళడమే ఇబ్బందిగా ఉంటే ఏదో మా వంతు సహాయంగా కొంచెం చిన్న కిరాణం కొద్దిగా లైట్గా చిన్న ఒక హెల్ప్ అనేది ఏంటంటే కొంచెం బియ్యం లాంటివి ఇవన్నీ చేయాలన్నమాట. ఇది వచ్చేసి మా ఫ్రెండ్ది కిరాణం అనేది అక్కడికి వచ్చేసి కొంచెం రైసు, కొంచెం సరుకులు ఇలాంటివి చిన్నవి మేము తీసుకున్నాము, ఆమెకు ఉపయోగపడేవి. దాంతోపాటు కొద్దిగా అమౌంట్ ఇస్తే ఆమె ఆరోగ్యరీత్యా కొంచెం ఉపయోగపడుతుందని చెప్పేసి ఆ ఆంటీ దగ్గరికి వెళ్ళాము. మేము వెళ్ళేసరికి అక్కడ పాపం ఆమె ఒక మేము వెళ్ళేసరికి ఆమె ఇంట్లో లేదనమాట. అక్కడ అది కూడా నేను చెప్తానండి, ఆ ఇంట్లో లేదు. అదే దారి ప్రకారం మేము వెళ్తున్నాము ఆమె ఇంటి దగ్గరికి. అయితే ఎక్కడికి వెళ్ళిందా అని చెప్పేసి మేము ఆ పక్కన ఆంటీకి ఫోన్ చేశాము. పలానా ఆమెకి ఫోన్ కూడా లేదండి. అయితే ఫోన్ చేస్తే ఆమె ఒక్క ముద్ద అన్నం కోసం, చూడండి, ఆమె అంటే ఒకప్పుడు కొంచెం మంచిగా బతికిందంట, చాలా మంది ఉన్నారంట, వాళ్ళకి అంత మంచిగా ఉంది. కానీ ఒక ముద్ద అన్నం కోసం బస్టాండ్లో కొంచెం ఎవరో దాన ధర్మాలు చేస్తుంటే ఆ ముద్ద అన్నం కోసం పాపం అక్కడ దాకా వెళ్ళిందంట. అక్కడ దాకా వెళ్ళి మేము వచ్చామని చెప్పేసి ఆ ఆంటీకి ఫోన్ చేస్తే పక్కన ఆంటీ తీసుకొని పోయేసరికి అక్కడి నుంచి తీసుకొచ్చారండి. ఆమెను చూస్తే చాలా బాధాకరంగా అనిపించింది. ఆ ఇల్లు చాలా దీనంగా ఉంది. ఆ కిరాయి వాళ్ళు కూడా ఆమె బాధను చూసి ఆమె ఎంత ఇస్తుందో అంతే తీసుకుంటారనమాట కిరాయి. ఆ ఇల్లు కురుస్తుంది. అది చూడడానికి ఒక బిల్డింగ్, పాత బిల్డింగ్ అనమాట, మొత్తం పగిలిపోయి ఉన్నాయి. ఆ అమ్మ లెక్కలు నలుగురు అక్కడ కలిశారు. అందరూ కూడా కలిసి ఆమె బాధలన్నీ చెప్తున్నారు. ఆ రూమ్లోకి వెళితే ఏది కూడా సరిగ్గా లేదండి. ఆమె పరిస్థితి మహాదీనంగా ఉందన్నమాట. అయితే ఇవన్నీ ఏంటి అంటే ఆమె చూశారు కదా, ఆమె కాలు కూడా సరిగ్గా లేదు, ఆమె పరిస్థితి బాగలేదు. ఆమె ఉన్న ఇల్లు మొత్తం ఇదేనండి, చూడండి, ఇవన్నీ అవే. ఆ ఇంట్లో కొంచెం కొన్ని ఉన్నాయన్నమాట ఆమెకు ఉపయోగపడే. వాళ్ళ భర్త ఉన్నప్పుడు జీవితం మంచిగానే ఉంది ఆమెది. కానీ ఇవన్నీ ఇప్పుడు వాళ్ళ భర్త లేనప్పుడు ఇలా అయిపోయాయి అనమాట. ఇప్పుడు ఈమె చెప్పే బాధలు కూడా విందాం, చూడండి. సరే, ఈ బాలు ఇచ్చేసి ఇంకో బియ్యం తీసుకో మంచిగా. కొంచెం మందులు తెచ్చుకోవని ఇచ్చేసాయి. సరుకులు ఇంకేమన్నా నీకు అత్యంత అవసరం అనుకున్నప్పుడు మా షాప్ దగ్గరికి రా. మనం వేలన్నీ ఇవ్వకపోయినా కనీసం ఒక అంతో ఇంతో హెల్ప్ అయితే చేస్తాం. భార్య భర్త ఉంటే ఎలాంటి వాళ్ళైనా కూడా వాళ్ళ జీవితం వేరే ఉంటుంది. ఇప్పుడు పిల్లల జీవితాలు ఏంటంటే వాళ్ళ పిల్లలు వాళ్ళు సరిపోతుంటారు అనమాట. ఈ ఆంటీ పరిస్థితి చాలా ఇదిగా ఉందండి. పాపం కాలుకి కొంచెం బోధకాలు కూడా ఉంది. అక్కడ మళ్ళీ ఏదో దెబ్బ కూడా తగిలిందనమాట కాలుకి. ఈ చుట్టుపక్కల వాళ్ళే ఈమెది మంచి చెడులు అనేవి చూస్తూ ఉంటారు. ఎప్పుడు కూడా ఈమెకి ఏదన్నా కావాలన్నా, అవసరం ఏదన్నా ఉన్నాలన్నా కూడా ఇస్తూ ఉంటారు. ఈమె మాట్లాడవన్నా కూడా ఒక షాకింగ్లో అనమాట. ఆమెకి ఏంటంటే ఒకప్పుడు మంచిగా బతికిన వాళ్ళకి ఎప్పుడైనా కూడా ఏదైనా మాట్లాడాలంటే మాట్లాడలేరు మనస్ఫూర్తిగా. ఈమె ఏడ్చుకుంటూనే కూర్చొనిపోయిందనమాట ఆ కొద్దిసేపటి దాకా కూడా. ఒక పూట అన్నానికి కూడా
ఇలా ఇబ్బంది పడే వాళ్ళు చాలామంది ఉంటారండి. వీళ్ళ కష్టాలు చూస్తుంటే మనం ఏంటంటే ఇంతకు మించి అయితే ఏ మానవుడికి కష్టాలు ఉండవండి. అందరికీ అన్నాలు ప్రతి ఒక్కటి దేవుడు ఇస్తూనే ఉంటాడు. కానీ మనం ఎక్కడికో పోయి దాన ధర్మాలు చేయాల్సిన అవసరం లేదు. ఇలాంటి వాళ్ళు మన ఇంటి పక్కనే ఉంటారని వీళ్ళు నిరూపించారనమాట ఈ బజార్. ఇక కొడుకులు కూడా వాడు పట్టించుకోరు. అసలు ఎవరైనా రూపాయి కూడా పెట్టోళ్ళు లేరు. పని ఆడ అన్నదానం చేస్తుంటే ఆడ అన్నదానం తింటారు. పిల్లలు దక్కటి వాడు అత్తగారి బతుకుతారు. ఒక అబ్బాయి కానీ ఆయన జోలికే రాడు. ఇగో పెచ్చులు పడి ఇళ్ళనే కిరాయికి ఉంటుంది. ఇంకా ఇందుట్లో ఉండడం అంటే గ్రేటే లేదు. ఏముంది ఏమి ఇలాంటి వాళ్ళు ముందుకు వచ్చి ఇట్లాంటి వాళ్ళు ఇంకా ఇవన్నీ చూసి కూడా ఇంకా ముందు ఇంకా చాలా మంది కూడా ఎంకరేజ్ చేసి అలాంటి వాళ్ళు పేదలకు సాయం చేయాలని దేవుడు సలహా చూడాలి. మిమ్మల్ని అందరూ సలహా చూడాలి. కూర్చోండి, అటు కూర్చోండి. ఏం పేరా మీ పేరు? ఏం పేరా అంటే గౌషా బేగం. ఇక్కడేనా మీది? ఈ ఊరేనా? ఎన్ని సంవత్సరాల నుంచి ఉంటున్నారు? ఒకవేళ నీకు నా జ్వరం అలాంటిది ఏదన్నా వస్తే ఎట్లా ఎడ చూపించుకుంటావు? ఒకదానే పోయా చూపించుకుంటావా? ఒకదానే పోతావా? కాలు మీకు అది బోధకాల మందులు వాడుతున్నారా మరి? అయ్యో డాక్టర్ చూసారు. ఏమోలే, దేవుడి దయ వల్ల ఏదో ఒక హెల్ప్ అయితే దొరుకుతూనే ఉంటుంది. ఎవరు మన మంచితనాన్ని బట్టి. ఈసారి రంజాన్ పండగప్పుడు నేను చెప్తే అబ్బాయికి టైము వీళ్ళు చూసుకొని నీకు. రంజాన్ పండగలో మా బజార్లో ఏం చేస్తారంటే మంచిగా ఇస్తారు, అందరికి ఇస్తుంటారు. నాకు ఏంటంటే వాళ్ళకి ఒక 6 నెలలన్నీ వస్తాయి ఆ సరుకులు కనీసం. అట్లా ఇస్తారు అనమాట, మంచిగా అన్నీ ఇస్తారు. 6 నెలల సరుకులు ఉన్న వాళ్ళకి ఒక 6 నెలలు ఆడ నుంచి కష్టపడ్డ నయం కాదు, అట్లా వస్తాయి అన్నమాట. అప్పుడు కొంచెం నాకు ఈమెకు చెప్తే నాకు అప్పుడు గుర్తుంటుంది. వాళ్ళతో పాటు నీకు కూడా తెచ్చిస్తా. సరుకులు అవన్నీ కూడా వస్తూనే ఉంటాయి. నెల మొత్తం నీకు 2-3 నెలల దాకా వస్తాయి. నీకు టెన్షన్ ఏమి ఉండదు. ఇక నువ్వు ఒక్కదానివే ఉంటావు అంటే ఇంట్లో ఒక్కదానివే ఇల్లు ఉంటావు అనమాట. ఇంకెవరు ఉండరు. ఎందుకు? ఆయన పేరు ఏం పేరు? మల్సూరు. ఏం చేసేవాడు? చిన్నగారి కాడ పండ్ల కొట్లో ఉండా. ఇప్పుడు చేత కావట్లేదని చేపల చెరువు మీద ఉంటే 3 సార్లు వచ్చింది కింద పడిపోయింది. కమ్ము వేసిపోయాను. అక్కడ తీసుకొస్తే 2 సార్లు తీసుకొని తగ్గింది బాగా. మళ్ళీ 3వసారిగా తగ్గదన్నాడు. ఇక నమ్మకం. ఇక జీవితాలు ఎన్ని కష్టాలు వచ్చినా బతకాలి అన్నది ఒకటి ధైర్యం. అందరు ఇలాంటి వాళ్ళని చూసి ఇంకా కొంచెం ఉన్నవాళ్ళు కూడా ధైర్యం తెచ్చుకోవాలి. కొంతమంది ఇప్పుడు ఏంది చిన్నదానికి అంతదానికి ఏంది బతుకులు అనుకుంటారు. కానీ ఈ కష్టాల కంటే ఎక్కువ ఏముండవు కష్టాలు. నిలబడి మంచిగా గొప్ప అనుకోవాలి. కనీసం ఇప్పుడు చూడండి, అంతలా కాలు వేసుకొని ఒక ముద్దన్నం కోసం ఇప్పుడు బస్ స్టాండ్ దగ్గరికి వెళ్ళారు. అదేలే. ఇంకా లేనోళ్ళకి చీర జాకెట్ ఇచ్చారంట మన గురించి. మీ పేరు ఏం పేరా అంటే? నా పేరు లక్ష్మి. వీళ్ళంతా మీ బజార్ వాళ్ళు అనమాట. వీళ్ళంతా ఇంకా ఇట్లా ఎవరన్నా ఉన్నా ఇలాంటి వాళ్ళు చెప్తుండండి. మేము అప్పుడు వారంలో ఒకసారి అట్లా ఇట్లా తెచ్చిస్తూనే ఉంటాం. అయ్యో ఇస్తుండండి. టైలర్ అయినా తెలుసులే మాకు. టైలర్ మాకెందుకు తెలియదు. ఇది మేము ఇప్పుడు ముఖ్యంగా టైలర్ల తరఫు నుంచే మేము ఇచ్చేది. అందరూ టైలర్ల తరఫు నుంచే మేము కుట్టుకొని మేము బతుక్కుంటే మాతో పాటు ఇలాంటి వాళ్ళు కూడా మంచిగా ఉండాలి, వాళ్ళు బతకాలి. వాళ్ళకు కూడా కనీసం మనం ఏ లక్షలు ఇవ్వకపోయినా ఒక నెల సరుకులు ఇచ్చినా కూడా చాలని ఒక మంచి ఉద్దేశంతో ఇస్తున్నాం అనమాట. అంతే. టైలర్లో మేము కూడా టైలర్ షాపే మాది. మేము కుట్టుకునే వాళ్ళం. ఏంటంటే దేవుడు మాకు ఇస్తుండు, దాంతోపాటు కొంచెం అదేలే.